짤롱 10편 71편 23절 내가 주를 찬양할 때에 나의 입술이 기뻐 외치며 주께서 송량하신 내 영혼이 즐거워 하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐 외치며 주께서 송량하신 내 영혼이 즐거워 하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐 외치며 주께서 송량하신 내 영혼이 즐거워 하리이다 아니 세상에 그 헛둔 노래보다 주를 향한 찬양도다 아름다운 노래가 있나요? 하하하하 네 아름다운 노래로 아름다운 가슴으로 우리 하나님께 찬양 올려 봅시다 사랑해요 사랑해요 episod 숙소 15 중요한 문제